안녕하십니까. 인생 놀세입니다. 오늘 또 여러분과 함께 즐거운 시간 갖도록 하겠습니다. 구독, 좋아요 꼭 부탁드리고요. 노래방 기계에 관련된 모든 음향시설에 문의하신 일 있으시면 전화번호로 연락 주시기 바랍니다. 감사합니다. 오늘은 인생 돌쇠의 귀한 손님 모셨습니다. 인생 돌쇠의 저희 그 38번 국도에 명칭 가수라고 소문나 있는 저 지인을 모시고 진정인가요를 보내드리도록 하겠습니다. 박수 부탁드립니다. 갑니다. 여러분 안녕하세요. 반갑습니다.
귀한 한